จัดนะปปุนไอ้มันด้วยปปุนเกย์ซะปปุนเกย์อะปะได้กี่แต่เบอร์กาบัตฮะกี่ชื่อเตนัดให้เลี้ยงเบียร์เลี้ยงดูเลี้ยงสิกูปปุนไอ้เนื้อจ้ามือตาก้นให้ยมมุกตกหน้ายมมุกตกหน้าช่องนี่ช่วยไอ้มันย่อชิคายเต็งตู่ตัวเต็งจอมาตู่ตัวจะโกนสะดำเทียดยำใบหนึ่งสี่เอ้ยคนไอ้ประมาณเนี้ยคนอันปีเนี้ยยิงปรับเองเฮ้ยถ้ากับอ้อยตาหาทั้งไงวิจวมมุกเลยเอ้ยจงหาไอ้เองไปเดสร็อตมาบดบดไม่ก็มันบางมอเออเองชั่วโมงเออไอ้เวดูจะเออไอ้นั่งเดือนที่นอนเลยเอ็งก็เออเองก่อนจานมันเลยจะมันสวมไม้เองเอ็งบ้านจะมาไอ้เธอสายสกไอ้น้องเพื่อนมาเลยกับพลายอาบับเพลือไอ้ได้จากกับพลายเบอร์โรยบ้านจึงเธอสายดิจะไอ้มันดูสัวมันดูสกุลจึงนึกครับไอ้หน่อยจะบ้านะไงนี่ไงไอ้กับไอ้มินกุศลจะน่าจนเลยสวรรค์กับบ้าบ่ให้จุดไอ้พักตัวใส่เลยไอ้ไอ้ช่วยมันกลับมาไอ้ไอ้จะถือบอลเพื่อเตียนซ้อมบอลเอาเยอะบานจากใครสองจังให้ไอ้ก็มาปนขยมสายก่อนมาเลยอะครับให้นี่ไอ้เหมือนจิงตุกเตะไอสำลันเลยตั้งสเปียนโทรจะวางเก็บตอบจบหมอกนิ่งฉลองสเปียนเดาเฮ้ยมาจิตรอคนนี้เต้ประหลบตึกเนียดตึกเนียดเรียจโรยจโรยเฉียงเป็นละเงียดบานเฮ้ยบานเฮ้ยไอ้ไอ้เหมือนจิงโตขาดบังหนึ่งตูกดอกบองกาลิ้งเลิศดุกกำปงจอมลองเล่นจะเรียงโอนโปรเป็ดบองสับเตยยมอดมินายมอดนบจัดใครสลั่งขึ้นเนี่ยไหมกูไอ้สลั่งขึ้นหลังนะบังชมเรานี่แม่งกระเจี๊ยดเลยได้ทลายตั้งปีกบาลพวกหายเต่าดังฮังอันดังทำมวดไอ้เราคำไหนอันเจ๊งขึ้นมาจะอ้อมูดูดิเอาเองยกเองหมกเหนียวยืนจะเกิดตัวยูระบายไงไอ้ยังไม่รู้ตัวจะลำโปรดพี่ดาวมาบินอ๋อโปรดบอกเอาลำเมื่อกาเปียยังไงบ้านรอกาเปียบ้านน่ะกลายได้โจนงบตุกปีนับได้ปุ้นยังตะกาเปียไม่กลายบ้านทำได้ช่อสักสมัยได้ปะเนาะ
บอกปนไหนเก่งลูกตะแกเอาคุณตะรอไตรยอ้าวยังไม่ใช่ไตรเลยยังอ้อยไอ้นารอ้าวเลยนี่ขยมบานอ้อยมันเส้นตะบมตึกนี่ลูกเตรนิยานบองป้าโอนบานตุสนาในเรื่องกัมพลายในสัมได้ในกรมกัมพลายซีที่อันดับชนะสมชื่อตุสนาโดยต่อเติมដល់រອບសិតបច្ចៈអេអេវាទៅជាឯងសិតបច្ចៈនៅតំណងវិញមកដាយកូនមកណាហេចង់ស៊ីសិតបច្ចៈអេសិតបច្ចៈអានេះសិតបច្ចៈអញមានណាសិតបច្ចៈអញណែអញអូអានេះបើអានេះអានេះសិតស្កាកៅហេអេអេអេណែម៉ាថាឈប់សិតអញសួរមួយនេះសិនហើយចង់អាមួយនេះមិនបែបឥឡូវហើយបើថៃមកសិតខ្លួនអូយអូយអូយងាប់ហើយអាអញបាច់តែមានហើយ2អ្នកនេះអញអាយុខ្លីហ្មងអើអើអើអានេះគេហៅថាអញសួរសុំជប់ជប់ម៉ែម៉ែអានេះគេហៅថាកំ pl ែងលង្ហើយផ្សែងមកឥឡូវមកអញសួរអួយខ្លួនកូនឯងវិធីមកសឹកដៃហ្នឹងពីលើចុងដងធ្លាក់ពីលើចុងដងអូយលោកឯងឲ្យវាកូនខ្ញុំធ្លាក់ពីលើចុងដងកូនណាហើយគ្មានត្រូវតាណាអត់កូនមានត្រូវតាណាអត់អត់មានលម្អអីបន្តិចហិចហិចដងកំពស់ណាលោកដងទំដាំកំពស់នេះអីអាដងបងអញដាំហ្នឹងខ្ញុំខ្ទេចអស់អញទំដាំខ្ទេចអស់លីអេតាធានណាណែម៉ែវាចប់វាខ្ញុំសើចវាមួយម៉ាត់សិនហើយកូនសើចនេះនេះបងបងសើចដាក់ជើងខោខ្ញុំមកអានេះឡាបោអូនដាក់ទៅឲ្យវាលេងតាតាកម៉ាក់ម៉ាក់វាឯងបាយបាយអើម៉ាយបាយថ្ងៃហ្នឹងអត់មានឪម៉ែបច្ចុកទេណារៀនហូបខ្លួនឯងព្រោះអនាគតទៅម៉ែឪមិនបាននៅជាអមតៈអីយល់ទេកូនអមអើអើហាចង់លេងកំភ្លោះលេងកំភ្លោះម៉េចឯងដាក់ស្គាល់ទេលេងកំភ្លោះម៉ែកំភ្លោះទេភ្លោះអើកំភ្លោះឯងដាក់ក្រមតែបាញ់អាហ្នឹងក៏ញោមទេកូនអាមកញ៉ាំបាយណាស៊ីបាយកូនស៊ីបាយអានេះនេះនេះមែនមែនក៏ព្រោះណាបាយនេះនេះស្នប់បាញ់ស្រូវតែណាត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 ានរនេះហូបបាយកូនណាហេណែកូនមិនបាច់ចូលចិត្តធ្វើបាបឪវាណាវៃណាតាតាតាញ៉ាំបាយអាកូនតាណែណែតាតាតាឲ្យលេងទៅឲ្យលេងមើលលេងទៅឲ្យលេងមែនលេងអីតាអូដៃនំតាអើយអានេះវើយលើលើមែនតាតាតាញ៉ាំបាយញ៉ាំបាយកូនញ៉ាំបាយណាអឺចាចែកគ្នាមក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 ម៉ែវាទៅទៅក្រោយអីគេនឹងម៉ែដល់ឡូនឹងអូយមានអាចឆ្កែហ៎ញ៉ាំបាយតាណាតាតាស៊ីទៅម៉ែម្នាក់មើលម្នាក់ខ្ញុំចាស៊ីអីយកថាសមួយទៅដាក់ហ្មងណាមកម៉ែឲ្យយកថាសមួយទៅដាក់អូនដាក់ដែរនេះថាសអើឲ្យដាក់ធ្វើចឹងដូចបាយជ្រូកហ្នឹងមកស៊ីរបៀបមិញហ្នឹងអីអីណាថាមិញហ៎អើបាត់ថាស្រេចណាថាថាយកមកមិញនៅណាថាអាមិញម៉ែដាក់មិញថាពោក្រហមអាណាលួចថាភ្លាមមកហ្នឹងហាអាណាលួចលួចថាបើអញបាត់ហើយណាភ្លាមអានគ្រឿងអាឡេអាឡេអូយថាឲ្យអូយថាលោកថាចូលគូតអូយអញចន្លោះមកទៅនំមេស៊ីក៏នំមេស៊ីខ្ញុំមកស៊ីទេទីតើកូនស៊ីទៅចុកខ្ញុំចុកមកឯងហាខ្ញុំចុកមកឯងមកចុកអញបាទអើយអាចចុកម៉ាក់នេះកូនចិត្តល្អបើចេះបើចុកម៉ាក់យើងហ្នឹងអើចាកូនណាកូនចង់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 សងគុណម៉ាក់អើធ្វើម៉េចអាគ្រឿងអូយម៉ែវាអីហ៎អានេះបើចុកម៉ាក់ចាំឯក្រោយនោះម៉េចអើមកអង្គុយនេះខ្ញុំចាំម៉ែឲ្យអើវាឥឡូវកូនគេសងគុណអុយតែឲ្យកូនបើចុកបាយ20ឆ្នាំជាងទៅមិនសងគុណអញតែសងគុណក៏មាត់តែខ្ញុំចុកឲ្យឯងណាអើនេះអឺចុកបិទបិទព្រែក5មាត់5មាត់តាមមកធំអឺអឺអូទៅភ្លួអឺអឺនេះអប់នឹងកហ្នឹងខ្ញុំនេះទៅចុកខ្ញុំឯណាមិញហ៎អូមិនចុកសបាយនៅមហោមើលឲ្យខ្ញុំអើចុកឲ្យអញរែងយកស្រូវចាញ់ទៅមើលអឺអឺ
งจะโอ้อันนี้มาประจกไปเลยแน่ไว้ยะเฮ้ยไอ้ฮอกชักเชียร์ไหมโอ้แน่มาไอ้เบี้ยอาเต็กชิมตะยอสบายสลอมาจานพี่ตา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 ไอ้นู้นไงตาปุกไม้ปุกไม้เนาะยอจานไอ้เนาะไงนั่งก่อนเองโยสลอโยไอ้เตอแต่งานยายตาน่ะจูนยายตาลือเอ๊ะตอนปัดจึงสุดเปียกก็ได้ทำเถื่อบ้าลือเอ๊ะบ้าไอ้ยายตาเยอะนั่งโลกอ่ะยายตานั่งปกมาได้เนี่ยปกมาโอ้ยายตานั่งไปเตยเชี่ยเออมาเออไอ้เจ้าเออเออมาอันยังไงอันย้อนลุ่นนี่นะให้นั่งประหกติ้งนี่ย้อนตาอ้อยเนี่ยยายบ่กูไหนนั่งนะย้อนตาอ้อยพองไอ้ตักสลอแม่งทาตกไอ้กวาดแล้วจะอ่อนลิงไว้ให้ย้อนตาย้อนหกมาหมกนั่งตาเติมนะไอ้แมนเติมปีเนี้ยเติมปีเนี้ยนั่งตาย้อนตาเจ็ดโดนนะกูเพลย์ยังไงมาเนี่ยอันกันไอ้แม่เนี่ยมาเติมปีเนี้ยใส่เงินไอ้กันอันนี้ตาตาดาตาเก่านะตาปุ๊บจึงดาวมวยจะปะจะเฮียนมวยก่อนตาโน่ตาเดี๋ยวโน่บัดเดียวเอ้ยแต่มอนตอนจะโดนจะตายกบปลาแล้วนะกบปลาแล้วอันไอ้ไม่เบิกปุ๊บตึกสลอกลัดจะยมสลากสมอดับไทม์โอ้ยไอ้ไงเออเมียไอ้ติดในเตี้ยงัดบังบรูทัวอันนั้นเรื่องป้อมป้าเด็กเขาจะเอาอะไรยมติมาได้โดนยึดบัตรยังปนัสโลดโบดนาคัวอันนั้นกับคนตาเองยังดูเล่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 ตาเห็นด้วยตาไอ้เล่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 ได้นะจะมอกอนมองส้มอ่องวอนชลายจะมอกอนมีสงวนเปิดประลังมาจ้าชีวิตเนี่ยสุจริตเอ้ยดังเบียนไอ้มาซีเจ้าเลยกุกนี่นู anh muốn anh xuống nâng chụp mòn mà vô anh sắp tàu mòn luôn anh xuống đó được rộng lớn xí anh xí tới lừa cuộc nó bên tay nữa lừa anh đi mấy ngoài vót khăn mấy vót tích tích bằng chụp anh vót khăn mấy bỏ đây xí vô anh vót thành chuột lên nè cái này xí tên nè chè à chè nó xoài riêng เกลือใบถ้าเอาครั้นปั่นหมดดัดแช่ใบต่อต่อคนี้หมดมือจะหมดปีกวนแห่งกุ้งไงอาเจ้าใหม่กันนี่เอาเวียปั่นยันหมดได้นะนั่งครั้งนะจากอันมันดังนะอันดูตามเกลือตัวมือเม่นกับหมดเม่นบ่งกับชอยกับจับกับปั่นปั่นยันหมดทีเจ้าอันก้นก้นอันดังตัวมือตัวยุบมินเดอร์เตอร์เตอร์ไรหมดไรได้แล้วได้อังไอ้กูนึงโอ้ยก่อนไหนก่อนอันนึงปั้นนั่งเตะก่อนได้เติมปิงเตะมือไงมนเติมปิงเออทีจีลานตามเพลย์เคยอาลานกระลอกปะตองเออกิจจะเธอคราลเออวีมันเวอร์วีมันจังตามคราวอ่ะนั่งยาวกระลอกสิบบ้าเฮียนจะได้อ้อยลานถ้าลานจูไออัดกำหนดอ่ะมือขวดจังเอ้ยอ่ะอันนี้ยังสูดปีนี้อันยาซาเคยใส่สะอาดมอนึงนะอีโกนอ่ะมีนะมึงนึงโอ้โกนกับมึงคือขนมพุ่มอ่ะขนมพุ่มไหมแอบมาอันใหญ่นะอันเนี้ยอันบอกอันนี้นะเต้อันน่ะปานมุดอันนึงอันยกขนมมาจับเด็กตาเอ๊ะอันเต้อันสัตว์เขามุดอะไรสัตว์เขาอันสัตว์เขาอันสัตว์เขามุดอันเอาใช้ขนมอันมุดอันใช้ขนมอันอัดเฮ้ยอีมือทำไมไออย่างนี้เฮ้ยคือจังแต่สะอาดอะไรไงไงไม่บ้างเฮ้ยเฮ้ยอายะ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 เฮ้ยจุกเปียเฮ้ยออกสอกกันจังจังมุ่ยตักนะเฮ้ยลุงก้มเล่นอะไรอย่างก้มไหมเฮ้ยเล่นแต่จะรอเอออันสั้นไปบ่าเท่าตั้งชบเลยอันทำซะดันเมื่อเฮ้ยไม่เลยไทยอันนี้นะไอ้ไทยมากระนัดดิ้งโอ้ต
ปปปปปกุมจงน้าปน้าปน้ากุมจงน้าปน้าปะเอาไงไออันจักไอ้นะอันจะมันแบบเอาไงไงโอ้ตาสามมาอันโซยามนึกขวดซ้อขออันอู้เดี๋ยวฮะเบอร์สันจะสู้สู้เมียนไตรซีอันท่าเขาอีกลองฮะเจสซี่ไอ้ลุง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 ไตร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 ลบจันอ้อนเราวะอู้อักลอนตกคลาสีสีสีละสีละโอ้โอ้เฮ้ยไอ้สู้จังละเฮ้ยอันนี่ไปมาคืนเลยบางงอไปจะสู้ไตรจังอีจังหวัดตึกเล็กขึ้นจังหวัดตึกเล็กจ้ะพอแล้ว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 ต่อไตรยันพอแล้วไอ้ใจตึกจะมองไงเหม็นตึกไอ้สำคัญไตรยันมังสู้เนี่ยไอ้ใจคลอแล้วก็รู้ติดมันเวียบอัลไตรไอ้จะไม่ยอมจังหวัดเนี่ยอัลไตรอัลไตรอัลไตรไอ้ยุบที่อัลไตรยัยนี่นี่ไอ้จ่อไอ้ตึกอัลไตรไอ้จ่อไอ้อย่างนี้รอตักปลาไตรอันอะไรใบโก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 จังไงไอ้อันไตรไอ้จ่อไอ้จ่อปลาอะไรจังโอ้เลยจังอย่างนี้กูได้พยายามจังงูตักนั่งบ้านได้ปังงูตักต่อโยไอ้ดองดองธรรมดาตึ้งมันงูบ้านไอ้ดองดองงูบ้านดองงูบ้านดองงูให้ใบโจนนั่งเบียดล็อกไตรอยู่เลยใบเออนี่ฮะจับรอเออตกเจสันเฮ้ยโจนล็อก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 พอแล้วเจ้าได้รอทักไอ้เฮ้ยกับตรงตะไคร้ไอ้จะรอสิกูไหนน่ะไปกูตะเออกูตะเออกูเอ้ยจำรอชาวอยู่อยู่จานดูตะเอ้ยไปจะเออต้องกบเอออันส้มตะซาวมาประสบทุกข์กูดมาน่ะบ้านน่าจะมาเต้นวันนี้อ่อนกำรอตาดักวันอ่อนนั่งสะพูดเอาดอกเอาไว้นั่งสะพูดกับมุดแทงตะไคร้ตาดักดักตึ๊งจังไอ้ซีดาเป็นบาดาไอ้ย้อยนักเก็ตบ่ายมร้อนแล้วนะย้อยตาหนุ่มเออตาตาออนตามามันไอ้เด้อไอ้สัตว์ตำล้อไอ้แต่เนี่ยเรื่องไม่จบเมื่อสัตว์กะตำล้อหนุ่มชมบอกไก่ทักหมดไอ้นั้นบ่าวออนบ่าวออนก็ไปโอ้ไปปอนยอบอกวิเคราะห์ได้ไอ้ใดไปปอนยอบอกปะตะไปไอ้จองเคยไงมั้ยนี่รุกหมดแล้วไอ้ตะดิ๊งตึ๊บชวนหลอกจังนี่อ่ะไอ้เอ้ยอันเอาซีนุยสมตูจะอันแล้วไอ้เรื่องหน้าหาจัดสมรอชาวโยโยจะจาดดูตึ๊กอ่ะเล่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 กูดอ่าชกูดเล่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 ไอ้เจี๊ยนะไอ้เจี๊ยอ่ะปีน้อหนอนี่อ่ะนี่ปูดเวียตาเล่เล่อ่ะมึงจังบอกมันซะนึงสาปูอยากกำมดันแช่มดไตรได้ในยกหม่อมย่อมมวยนังเมียตนาบานเอ้ยนังอานังก็จำอยู่ตนาเต้ไอ้ปนัยขย่อมลงมานังเต้นาติดจังทุ่งไอ้มาจอดนี่มามุปนัยขย่อมจ๊อบัดก้นตังมือไอ้ไม่ไอ้สมานบัดเวียมันจะเฮียงไอ้บ่บัดตังมือให้ไอ้นั่นหรือว่าหรือว่านาติดนะย่อมกระปงบัดประกาศดารอบสายตามตูรตูรัตวิชุไอ้ตายมันได้ไอ้นะไอ้บ่ไอ้ดังจังไปซ้ายไอ้บ่ไอ้มันจะตะโหลครัวไอ้มาวัยไอ้โดยชมาขวาจ้ะนั่ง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 ชมาขวาจ้ะมันบานกองกับหมอมวยนั่งละก็มาไอ้ไงน้องไอ้ดักชิโร่ได้ไอ้เนื้อไปชิโร่ละมั้ยก็ไอ้สมานะบานมาไอ้เฮ้ยบานไงย้อมเปียกตัวก็มาไม้ย้อมจะเปียกลุยไม้ไอ้เจ้เนื้อจ้าไอ้มันสลายย้อมไหมอ่ะนั่นนั่นหมกไอ้นะขย่มโยพ่อหมกดอกกระชวยจังละมุกโดยกระชุยคอมตาย่อมมาบัดไปเลยเนี่ยบัดบานไอ้เมานั่งอย่าเปะมุกโดยตะบัลนะตะบัลละสบายมาไอ้ตื่นหัวโกนมาฉับเมาแล้วย่อมสายเฮ้ยให้นี่อ่ะนะบ่ไอ้ยิ่งยอบเมื่อจังรัดยุ่มอ่ะนะสดักก้อนไอ้ยันตรงไอ้ลูกไอ้เล่าตรงไอ้ไหนนะไหนไหนมั้ง
เอ้ยยันทุงไอ้ลูกโดยมอนกวนทุงยังให้มอนน้องแม่นทุงอ่าไม่มาลันมอนอ่อนถุงชกูดได้อ่าแม่ยำไผไปกูนไอ้ตาประกาศมามาซาเตียนมากูแต่ไอ้ตาโยกไอ้มาขยำกุยได้ต่อโกนสำลันเอ้ยเฮ้ยมันนั่งจะเอาโกนไว้ตัวเลี้ยไอ้ไอ้กันเป็นจังนะใจโยรวยได้นะฮะกุยอ่าเอาเลื่อนติเอาโยมาอ่ะกุยไม่มันไอ้กุยครุ่นไอ้ให้เขาเนี่ยนานาพูดนานากุยมันจะเฮียงมั้งยังมันจะเฮียงกุยมั้งไอ้งมกุยมันจังอ่ะกุยอ่ะหันกุยนะอาเล่าจับประดามปัดปากกาหายเลยหายไงนั่งติดเต้าประมูลเนี่ยคลาหันนั่งคลาหายฮะคลาหายคลาหันตกมาไล่คลาหายตกมาดมให้อะไรแต่ตกจองตกลางก้นกับมึงขยำกาบานเท่าเนี่ยเร่อเร่อยกเนี่ยคลังอ่าเนี่ยนาปะไก่สีสีบานเชิญมีนกำลังเชิญให้มีนกำลังมีนกำลังมีนกำลังตัวจับพี่อ่าจับใส่มาจับอันเนี่ยได้วีจับก้นยืนเต้าเนี่ยอาเปรตนะพี่เอ็มจับก้นกับมึงขยำไอ้มาสู้ขยำดังให้พี่จะไปได้จองเหล่เล่อไหมจีเนี่ยเฮ้ยบ่มเล่เล่อมัดอ่าแล้วจับดำบัดปากกาหายไอ้หายไอ้อ่าหายยังจ้ะไอ้นั่นจะหายไอ้มันหายเวียนมาเอาจ้ะไอ้มันหายมาจ้ะบาดพี่เอาเนี่ยคลาหันโจลวะฮะบาดไงจ้ะไอ้มันเติมบาดเธอเงียบหายแล้วบาดหน่อยนะไอ้จะโยกไอ้มุดจ้ะส่งกันแล้วไอ้สบายจัดนะไอ้ลือกับโนตุกเนี่ยดอดเตยเนี่ยคลาดโอ้อันนี้โหดรู้ละยาปูครูนไอ้ยาเราอะกูทำไมจานี่เนี่ยคลาหันในเต้าลูกปูเชิญแม่กูทำไมสีแก้วโอ้สีดอกเอ้ยอันมันจูลอยมาสีเต้สีแจนสีถังอ่ะจืออ่ะใบจึงอ่ะสีเต้โอ้ไอ้ทำไมเรื่องจืออดไอ้สีไอ้กล้าสีจานสีจานสีไอ้เดียดสีดอบจังมาจานแล้วลวกทลายได้สายสีนั่งสีดอบเดียดดอบไอ้จ้าจะโยดอบมาได้สีมั้ยสีได้ไหมจะโยมาอุ้ยมันจะลดไหมให้โยแต่ไอ้แก่ถ้าอวดสีดอบไปให้โยมาเถอะไอ้ใครไอ้จังสีไอ้ตำเตะหอยพองนั่งไงสีไม่ดอกจานแก้วไอ้ที่อันเอาสีแต่จัวนี่ไอ้อ๋อละสีเต้าสีเต้าไอ้สีเต้าอันสีไอ้ใจมานะอันอ๋อดิสีอ่ะตำเตะอ๋อสายทะเลนั่งตอนเอาเลยกี่ขบพองนั่งเพื่อไม่หมดนั่งสีหายหมดเล็บตั้งหมดเนี่ยชื่อเมื่อเมื่อดอกจังโดยจองกาปะยักบาขวาวกันเลยวะไอ้เนี่ยคลาหาไหนครูทมลและก่อนซีไอ้ทีปวดเดยังเรียกคลังอาทมลนะใส่ก้นลงจะให้บัตรประกาศฮะมันก้นได้อันเนี่ยบัตรอ๋อกรมท่าร้อยกับเพื่อส้มไปจะได้โนซ่าโอ้ยไหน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 จับสติ๊กไหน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 ส่งขมายมีนไดโนซ่าวินามาอ๋อได้จ่ออัดเมียนไอ้ทอมจิงเกนั่งตั้งไรเมื่อตัวเคยนั่งไงใจท่าเต้อ่าแล้วไอ้ตัวจับบานแม่เนี่ยคลาหานไอ้นั่งไอ้ประกอบนะประกอบนะโลมันเชื่ออ่ากบัดก้นยังไปครัวเนี่ยโอ้ยเอวีนายอันนี้ไอ้ชกูดไอ้งอบไอ้ยานาเมื่อโกนไอ้ยมจ้องไอ้สตรีมเคยฮะทวายได้ยมยังไม่แต่ไอ้จะฮัทเจ็ดเนี่ยเพลงเนี่ยครูเพลงเนี่ยบังกินบังไอ้เนาะครูเซงครูโซนไอ้เนาะโอ้ยไอ้ตลบโบดได้เต้าเมียจอบกุกเนี่ยตลบโบดได้เต้ากูเซยุจุบไอ้จอบกุกเฮ้ยตามันไอ้ไอ้ต้องก้อยข้างนอกมากับพลูไอ้โหนับทำไมซ้อมเชิญเนี่ยละหันที่ปีมาเอาเตี๋ยนะอันนี้จับดามลังลอบไปเลยเวียไม่จ่อยมันเบิกเอ้ยอ่าเอ้ยอ่า
บังไรน่าไอ้เฮ้ยไอ้บังไอ้เพลินไอ้นั่งทากะส้มกรุบโลกสิไทยนั่งโลกสิไทยนี่อ้าวเลยไอ้เฮ้ยไอ้ปิงหมดไหมจบมึงนายเงียบตัวขย่อมยัยไอ้ชิโมไอ้อะแปรนนั่งเปรียบแปรนเนี่ยคลาหานตะโกเปรียบชิโมแปรนบาดเปรียบแปรนไอ้เนี่ยคลาหานนั่งนั่งอ๋อไอ้คลาหานจะเป็นยังไงแกเชียงเมียได้เอ๋เชียงเมียเธอจะทําไงได้จบมือไอ้เคยอายุจุดหายกวดเอ๊ะอ๋อสันตุไอ้เมานั่งเจ๊ไอ้คลาเมานั่งคือเอ๋มันเจ๊ไม่เมากะเบิกเก็บประกาศเฮาเนี่ยคลาหานนั่งจะเจ๊ฮะเจ๊ไอ้คลาเจ๊จมเนียงคังลึบตักลึบตักบาดมือลึบมะคลาจะให้ลึบกะเด้ขวานอุติฮอเด้ไงแยกกระบาควาวกเราอ่ะอันอีเดียดเถอะใจน้องลึบตักคมทาลอยถึงทะเลสาบลึบดอสมดปลาสิพิชโยกกับปลาตังปีชนามาป้อนบุญหอยใส่สับไอ้นี่เยอะเมาเลือกได้เลือกกุ๊กมั่งให้กินลึบตักเธอไหมมั้งลึบต้อยไหมนะไอ้ลึบไอ้หายลอยติงมั้งก็อุติฮอให้จ่ายมันลึบลึบมือสาบมือหายมือเอาอุติฮอร่านังตึกอ่ะหายแล้วอ้าวโอ้สดใดดุปกุยถ้าเพลิงจังมาจ้าไอ้ไรชมดังเรื่องรบหลูกสิไทยอ้ายชมมันนั่งกับเพลิงไม่ก็หายตึกอัดเจนได้เนี่ยอ้าวอันนี้หายเลยอืมอ้าวอันนี้แกหายเมื่อไหร่โน้หายเมื่อไหร่หายเมื่อโอ้ยบอลถุงโอ้ไม่ถึงนี้โอ้อันนี้หายตั้งอัดรวยมาล้อชมส้มจมเรียบลูกสิไทยมามาทาเอาแต่สัตว์ในขนมตักมันได้รู้จีได้ชมกลมทาลอยกระเพือเอาแต่บานจูบชมหอยรถได้รู้จีมเซ่กลุ่มน่านี่นี่ไอ้มันจับกลุ่มเซ่ไอ้อ้อยจะจับกระเพือเฮ้ยไอ้งาเฮ้ยส้มเชิงเนี่ยคลานจังอ้อโนมโอเคไอ้ไอ้ตะน้องไอ้ต้องติ่งมองจะละโลไอ้อันนี้เอาแต่ตามานี่เอาหัวลานเลยสมกรุบโลกเศรษฐีขย่มเนี่ยคลาหานอาบทมุบน่าจะยุบอัดได้ทั้งไงไกลไกลมาทั้งไงไกลไกลข้ามไหมสัตว์บะซาบะใสคลอบคลายนึ่งอำนาจทมุกโอ้คลังบอกแค่ไอจังล้อก่อนมาจังเอาขยมเธอเพื่อไว้ก็เห็นก่อนจะโชว์จังดูเลยฮะอ๋อแล้วแจ้ไม่แจ้คางไอ้คลาเจ๊มาจอบไอ้คลาพนัวเหลืองสีปะกองยำสีเอามากับเราอะเออละไอ้ยังอันโกนอันเมียนตุกทอมมวยตึงมูไหลผมนอนสีปะกองก็ซวยไอ้ช่างเถอะไอ้แข็งแข็งอย่าอ้อยมาจับกับเปื่อยอ่าไอ้ครอบจับเมียนละไปชั่วโมงนอกไหลนักละจับคลาดำไรโอ้ขย่มตัวจับรอจับคลาดำไรคลาดำไรไอ้จะโยนเลยตู้ซับอันเตตัวเมย์ไพรอันรอมุกเคยไงให้อันเลื่อนอันเตตัวเมย์ไพรสันอันทรับจับคลาดำไรไหมเนี่ยคลาดำไรอ่าอันตัวโยตู้ซับอันเตหางเมย์ไพรเอาตัวหกคนยังสั่นมาขปุ่งแต่ขปุ่งแต่เรศานะสัตว์ไพรนั่งไงไอ้เดาแต่จับยังไงจับโยมันจับมาจำยศเอาพนมตะมาเหม็นนั่งอ่าล่ะเนี่ยนะจับสิจังไอ้จับไอ้ลูกเศรษฐีก้นสอบอ่ะนะต่อจึงมานั่งไอ้สอบนั่นนะกูดจังไอ้แผลพายถ้ากำลังต่อจึงมาให้ยมมันนอนนะกูชอบคนไหนตั้งเพลียบูอันบัดยิ่งได้ลูกเศรษฐีอัดเหม็นปปุ่นเนี่ยอันเมียนโกนไอ้เด้ฮะลูกเศรษฐีโกนขย่มเมียนอ่ะแล้วเต้าสัตว์กระเพื่อไปจับอยู่ตัวบัดบาสันจีเนี่ยคลาหานา
ไอ้จับสัตว์กระเพื่อนู้ยมเอาขยมันขยมหนึ่งเลิกก้นใส่ไอ้หนึ่งพกตรอบสมบัติที่กอบจัดก้นปนังยมอดยอเต้ก้นปนังอะไม่นี่ก้นอังเต้ไอ้ปปนตาอับปปนอังเต้ไอ้นี่อังจะลอมยมยมยมเจมักก้นเคยปปนอังปนในที่จะลอมก้นอังปนจังรัดเม้นได้นะก้นขยมสะอาดสะอาดมาใครจะมาสัวทากระเพื่อปปนมันกระเพื่อกระเพื่อปปนมันกระเพื่ออาณาปันจังรัดอะแต่กระเพื่อไม่ทอมไหมกระเพื่อไม่ฮะกระเพื่อไม่กระเพื่ออันนี้ดอลเลอร์แบงค์ดักมาจึงมาพัวเลยกระเพื่อนั่งมุกเลยใหญ่ยังไงกระเพื่อนั่งไงสัวกระเพื่อมาเอาผ่านแล้วเต่าละเนี่ยต่างไปเนี่ยนั่งเทียนีเทียนีเทียนีบ้าจับมันบ้านคุณย่อมเถื่อนเนี่ยได้ชีวิตแต่จับบ้านเมียกับเปอร์ไปจับไอ้เวงนั่งมาไม่มาได้ชีวิตไอ้มวยไอ้สู้ดิฉกูดนี่ลูกคุณย่อมเจ๊มาเซิร์ฟทีมวยเดียดเธอไม่เจ๊ครับครับเดียดไอ้เจ๊ครับไอ้ขนาดคุณย่อมเจ๊ครับครับผู้เวกผู้เวกชื่ออ๊อดไอ้ครับย่อมานะย่อมานั่งจับโยต้าได้ไอ้เนาะอ๋อเดี๋ยวแล้วจังเมื่อคุณย่อมไหมรัฐที่อำนาจจังบำบังบำบังครุ่นอัดไอ้เมื่อคืนเมื่อบำบังทิ้งมาอัดเมื่อคืนนี่อัดเมื่อคืนนี่ไอ้บำบังนู้นบังไอ้อัดเมื่อคืนนี่อัดเมื่อคืนซะไอ้ปะบังนู้บังไอ้ไม่เมื่อเคยไปแต่น้องไอ้นู้นแน่นี่เอาเคยเอาเกมเมื่อเคยยังบัดพเนจรไม่เอาน้าเมื่อเคยไวเจ๊แต่ชูดจังเท่าจังกับบังนั่นเต้าแต่จับกับเพื่อจับกับเพื่อแล้วนะก็สมเจงเนี่ยกล้าหาญมันต่อทิพย์ก็ไอ้นู้นจบตามนะเว้ยนะน้องกุยดิสันจำเต้าต้องออกนี่ไอ้งาประกอบโซมันเจอเนี่ยคลาหานมันต่อเทียบเฮ้ยโจนเจอง มาจ้าเบียนสู้มาจานประมาณตาหูตาหูมาจานประมาณตาหูไอ้เต้าใครมาลวกตาหูใครเนี่ยคลาหานเต้าเนี่ยคลาหานบ้าเนี่ยตาหานไอ้เนี่ยตาหานเนี่ยคลาหานไอ้มือเต้าดึงเนี่ยลวกตาสอนนะเจ๋งยี่เนี่ยคลาหานได้บ้ามาไหนไม่มาชนเนี่ย come out come out come out ไอ้เนี่ยคลาหานจมสมาเรียตึกนายนี่เต่ามุนเนาะก็มาเก็บปลาไหลบ้านเยอะเต่างอบนายนั่งเนี่ยคลาหานได้คลาหานได้บ้านนั่งเนี่ยคลาหานนั่นนะเฮ้ยบึกกันคลาหานนะเบิกกันนะตัวโยนายโกนนายโกนบ้านนี่หุ่นเธอไม่จ้อโยโกนขยมบ้านหมอขยมปึกเลิกเอาให้ខ្ញុំរៀបការឲ្យហើយខ្ញុំប្រគល់ទ្រព្យសម្បត្តិឲ្យទៀតកុំនិយាយលេងអត់និយាយលេងទេបានមែនខ្ញុំហ៊ានងាប់ឲ្យហ៊ានស្បត់ឲ្យងាប់ទាំងប្រពន្ធខ្ញុំទៀតហើយឯងហ្នឹងឲ្យប្រពន្ធហ្នឹងប្រពន្ធងាប់ឯងបាច់នៅតែឯងចេញអញខ្មាស់គេដោយសារឯងឯងកូនយើងលឿនមកដូចមរិញគងវាលណែខ្ញុំប្រាប់ឃើញអញ្ចឹងឯងលវីហ្នឹងណាដូចចាប់ស្រុកអញ្ចឹងខ្ញុំប្រាប់អីចេះលេបហួចអូអេជុំកាលេបខ្ញុំវិញខ្ញុំប្រាប់ទៅពូនខ្ញុំឃើញអញ្ចឹងឯងល្អណាស់ខ្ញុំប្រាប់ទៅហើយលេបស្អីហ៎អ្នកដែលធំធំគ្មានចរិតល្អដូចប្រពន្ធខ្ញុំនេះទេអញ្ចឹងខ្ញុំទៅហើយណាបាទបាទអីចាពីពីបីគ្រឿងស្អីនឹងសិតតអ្នកក្លាហានណាក្លាហានងាប់អញ្ចឹងខ្ញុំលាសិនហើយបាទទៅចុះអាមើលណាទៅចុះអាតាអញសង្ស័យឯងកវីចុះកវីឡើងក្បាលខ្លួនឯងលោកហ្នឹង
ชอบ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 เนี่ยกระหันชอบเออดังแต่ช่วยบ้านออดเนี่ยเบิดดาวโยงแต่ปูมรวยเนี่ยอันเพยอยู่นัวเนี่ยมันไม่อันเนี่ยตัวกับปูเสียอ๋อตเฮ้รักเพียแม่ใครนับเตะอ่องก้อยฮะเราเต่าจีนไอ้มารักเพียอะไรนั่งละหันกับคอมเรียนอ๋อไอ้กระดกไอ้กุบมาเพยนั่งเหลาเฮ้ยตองเกล้าต้าชมเรียนสนายลูกสนายเฮ้ยโอ้ยจังก็ไวหวนได้เอ้ยคลาหันบอกแกงไอ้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 ต้นยัยเถอะไอ้สอยเงาแล้วนึงเอ้ยแม่อามวยนั้นโดยขวานบ่าขวานบ่าอันนี้บานปีมัดบอกกระเปื้อมาไอ้จำมือโอ้นาตีนี่โอ้นาตีนาพงมณีพงโอ้นาตีนี่มองบองหาไปโดยเจียสุบันจมไรขอพี่รอดองเอิญปะทอบองบองสุบันรู้ไหมกับบองโยซอบบองโยซอบก็โดยเจียสุบันได้เอิญโอ้โดยขณีโอ้ยทะเลาะเลยเชิงมันจะบองอย่าปะทั้งไงนี่โอ้นโดยเจียสิวโอ้นจังปีหลอกปะใดแต่เฮ็ดไอ้เจ้าบ้านเอาสกสกบองสุบันทาเมียนกิกัดก็บองเถื่อนอักเนกิกัดขมาบองเถื่อนจันวิสมาฮะได้ก็มาจ้าบองตัดดัดมาเลยปะได้สำลันประหารชีบองไพ่ไปให้มาชีบองตัดดัดปะได้สำลันตามกาปัดไงนี่ลูกครูบางประดำหายทามันไอบองเจนตนาเต้ไปปลุกจิตไงวาซาเราบอกบองปัดไม่ได้บองสบันเคยกิกัดขมาบองจันวิสมาอดไอปัดบองโอ้ลูกครูเอ้ยเฮ็ดเอาไว้เต้าบางจิตขยมยศอบอักรอมาเลยลูกครูนาตีนาอาจมาช่วยเสิร์ฟบานเต้ได้สำลันชาละวันเจ้าบาดลูกครูเจ้ามันอาจล้างตัวเลือกบานจะได้ขาดกานาเจ้าล้างใครบานล้างตัวเลือกบานลูกครูจิตใครอันซาไอ้เฮ้ยไอ้เต้ตะตังเซลผมเปิลยุบผมเปิลไงบาร์ชเต้ไอ้หนึ่งตะสลับไอ้กระจอมไอ้ตะสลับยื่นเลี้ยสันหายอาชาร์กดาวอีชาร์กดาวได้สำลันแล้วปะได้ขยมชาร์กขยายลูกครูไม่ปะได้ชาร์กขยายไว้กับบอลลูกครูท่าชาร์กดาวไอ้เห็นต่อหมดยื่นพ้องไอ้จอบเลยใครลูกครูไอ้เปรียบมันจังเลยยี่ไม่แจ้อาจจะระดงปะได้สำลันออนเซอร์บอมขยมเจ้าเธอมาเจอลูกครูละเชิงลูกปะได้ขี้ได้สมบอลลูกปะได้กำลังตะคันเลยตีบอสันจีบองมันบานลางเต่าบองประกอบเจดีมันลวดตีโอนบองปะได้สำลันบ้าบองมันบานลางเต่าบองได้มันลวดมันไอเต่าโอนตะเต่ทำงอยได้ง่ายจังขนาดงอยได้เล็บเฉินไอกูทนาละโอนเอาจังไม่เล็บไปบองอ๋อโอนนักใครไปเสียมายาให้ไปเชยไอเชิญตีโยตะบองมาดักขบามาตะบองสลับเด้ยไงตื้อไอ้ไอ้ก็ปาจีโอนไอ้จนยิ่งโดยเชื่อโอนบอกกำเตยไอ้โอนสมองบอกจะเก่าจะบอกยิ่งสมองบอกจะล้างตัวเลยกำเตยไอ้เว้ยมันเปิดวันมาขังมกเจมวะอาเต้มาจับบองยิ่งสมองบอกมาจับบอกกำเตยไอ้โอนไอ้จังปีอดมาหยบสันจ่อไปบอกสมรักกูบำรองบอกบอกเฮ้ยบอกนั่งมาช่วยบนไอ้ดำไปหยุดจีนกาที่โอนเฮ้ยชอบบองอดมาหยบนั่งอาศัยเกอดบานเฮาไม้ชุมวยบ่ไอ้ไงนังเฮยออนอดบานเฮาไม้ชุมวยเปดมายบข้อยปัดสิได้มันลวดเตบองบ่ออนไอ้ได้มันลวดอยู่ตะบองเมาน่ะอยู่ตะบองมาเถอะไอ้มาไว้ออนไอ้ออนไอ้ได้ลวดด้วยไว้บองมันจังอดเตะผู้ใดสำลันออนตั้งปีสัตย์ใจละบ่ฉงายมายามมันเนี่ยออนมันอันบ่ได้เอาบองเตบานเตผู้จาบองผู้อยู่จะออนมายบตัวพลือเด้อจอซะนะกูจะติบานปูอันมาดองมาจับบองได้สำลันอะไรได้สำลันเอาสมองวอบองกุมเตยไอมาสัจจะบองเตยบองประกาศจิเมียนครูธนาเอ้ยได้สำลันบองเจ้าจะเจ้าได้ขาดสองสักจมุ้ย
เนี่ยได้สุบันไอ้บ่าวกรอเลยโอเคยายพี่ไซอันครับเล่งไอ้สกวยงดิแน่อาชาวันอากระเบื้องกันซะไอ้เงากินะอากระเบื้องเท่าเทียบอากระเบื้องซีกรวยไอ้กระหันไอ้เลิกมาเลิกมาอาชาวันไอ้เราไม่จะสกวยงยงเลี้ยสลายไอ้อันยัยอันอะไอ้ไม่ลอยไอ้ยัยเตอาชาวันล้างเมาล้างเมาล้างเมาเปลี่ยนเมาไอ้ครับล้างเมาไอ้ล้างเมาไอ้ล้างเมาผู้ชมยืนอะเรื่องเลยยืนตระหนักขาดตระสำหรับไอ้ไอ้ตีตระเต็มสำหรับไอ้ไอ้ขลังไอ้เล็กใจเมาอาคอมเพอคอมซาอีอาคอมเพออีไอ้เจ้คนไอ้เออไอ้ไอ้ไอ้กระเปื้ออะกระเปื้อกระเปื้อนะอันกระเปื้อลงคลองตักกริบเลยกระเปื้อไอ้ก้นกับกระเปื้อเก่งจำเอาซีจำในเลยได้ชอบอะกระเปื้อเท่าอะเท่าอะมันโกรมมันจะล้อมหน้าไอ้อะใครเท่าไงเว้ยไหนอะใครไอ้ก็ได้ไหนเฮ้ยชอบสั้นสับเลยอะกระเปื้อสิละใครโอ้เวียนเวียนยังเวียนเวียนยังไหนไหนอะใส่ตีเลยอะกระเปื้อคืออันโยธเงียดกระเปื้อไหนใช่ใช่ใช่ถ้าเรื่องใครทองกระเปื้อชาละวันนั่งเรื่องน้ำเมียนกระเปื้อแต่มวยบอกไอ้ดาตัวกระเปื้อแต่เจราเทียดไอ้กระเปื้อปีเมียนแต่มวยนั่นนะมวยเต้ไอ้คืนนกลงตรงลงใช่จริงเหรอเอออันนั่งส่วนสัตว์เรื่องนี้กระเปื้อนั่งตัวบอกไอ้เมียนแต่มวยไอ้กระเปื้อส่วนสัตว์เออมันจังเลยอดเมียนเต้ดูกิจมุกใครทองอ่ะใครทองอ่าเธอไอ้เคยอันวงเวงไอ้รุ่นมันรู้ใจรอเฮ้ยรอปนัยรอเฮ้ยอาชาวันไอ้กระปงแต่วอลวอลไอ้เว้ยอือวอลวอลจะมาได้ดิเยอะนึงจดสำหรับไอ้ดอกตีนุ่งเต็มรองไอ้ล้างเมาไอ้ล้างเลี้ยอากระเปื้อเล่นกับเฟซบุ๊กอากระเปื้อเล่นไอ้ขลังไอ้เจ๊งเมาปนัยสำลายอ้นสมองบอจัดบองมันบาดเจ็บอุ่นมากำตือไอ้บองบังมันเกิดใครอย่างนั้นวะย่อมซ้ำบอลลงบันไดกำไตไอบาสันเกียบอมันเก่าเวียประกวดเกียเมืองยิ่งบองบอสามออนซันบอสามเชียบองตึกลานตึกเลยบาสันจะใครทำกิจสำหรับบองบานอากระเบื้ออากระเบื้อกำซ่าอากระเบื้องบหนังไส่อางบหนังไส่อาชับดอเล่งนี่กระเบื้อมีอะไรเยอะเปลี่ยมกระเบื้อไอ้เมียนกระเบื้อกระเบื้อไอ้ใช่ใช่แกกระเบื้อไอ้เมียนสำนางซีเจกระปื้ดเลยกระเปื้อไอ้เมียนปะปนปีเนี่ยไม่ไอ้เคยจะหายชิงจ้าบอสไอ้กระปื้อกระปื้อที่ระสาตัวเจอกระปื้อไอ้เจี๊ยคือไอ้เต้าไอ้หาเรื่องนั่งไอ้กระปื้อปีอ่ะลงมาได้กระไรเท้าเออไอ้กระไรเท้าไอ้กระไรเท้าแล้วมันกระปื้อเนี่ยโอ้งอไปมาเจอเรื่องนั่งเลยอัดจอบเลยไอ้จะแบบปะปูหมอนะเนี่ยปะปนอันท้ายไอ้ไอ้กระไรเท้าอืมถอยไปไม่ได้สำลันบองเจือออนเตยบองกำลังเตยไอ้มาสั่นเจือบองสลับខ្ញុំតែពីរនាក់ប្រកាសជាមេម៉ាយហើយអត់អីទេបើសិនជាបងស្រាប់អូនឯងរស់អ្នកថ្មីចុះអូនអត់ទេបងកាលណាអូនឯងមានអ្នកថ្មីអូនឯងនឹងភ្លេចបងมันអាចធ្វើអញ្ចឹងទេបងឯងអត់ដឹងទេមានប្តីញៀនអាក្រក់ណាស់ហើយបានញៀនអូនបងឯងត្រូវជួយធ្វើកិច្ចការផ្ទះសបាយខ្ញុំចុះបើអត់មានបងឯងមានអ្នកណាជួយខ្ញុំទៅមិនអីទេអូនឯងទ្រាំមកព្រៃស្រុកបងនឹងទៅច្បាំងជាមួយវាកុំអីបងយកចិត្តជំនះលោកបងមកកំតៅអីកំតៅអីលោកប្តីយីម៉េចលោកប្តីមកកំតៅអីអូនសុំងមកអញសុខកលាបងបងហ៎ទៅវារត់បាញ់រត់ចោលវាចេះខាត់រហូតមិនទៅអាចមករឿងហ្នឹងតួស្អីធ្វើខាត់ទៅបងនឹងទៅហើយអូមកកំតៅអីបងខាត់ទៀតថាតួហ្នឹងគេខាត់ទៅយើងទៅទៅមកកំតៅអីបងមកតែកន្លែងវងមួចំចៅនឹងមកអូនសូមមកបដៃសំឡាញ់មិនអីទេអូនលោកបដៃមកអូនឯងចាប់ដើមទៅបងមុននឹងទៅបងសុំជាលើកចុងក្រោយសិនណាអីបងបងសូមអូនឯងទាំងពីរគួយគួយសិនណាហេស្អីគេគួយគួយហ្នឹងគួយគួយលក់តែគួយអូលក់តែគួយតែលក់តែគួយណារឿងបុរាណនោះមិនអីបងមិនរឿងដោះស្អែកបានជាប់ហើយទៅទៅទៅបងនឹងទៅបងកំតៅអីបងអត់សុំបងបងមិនអីទេអូនឯងនៅចោលបងនឹងទៅស្គរទៅបងលាប់ប្តីបងប្តីសំឡាញ់លាប់ប្តីប្តីសំឡាញ់ប្តីសំឡាញ់ប្តីសំឡាញ់
พมลีจ้าแล้วในยังนั่งจังเตรียมมันแต่ตาปนายเยอะตึ้งปนายสำลักจำเอาพองกงปงตัดนี่หายได้อาชาระบันจับหนึ่งสัมเพอร์มีอาชาระบันดามใบสัมเพอร์มีสัมเพอร์มีเอาจำบองบองนั่งยกจับสัมเพอร์ในตัวได้บ้างในเตสำหรับสัมเพอร์มีมีแต่ยืนเจ้โอ้เนี่ยอาหารในยีเขาหายอากระเปื้อไอ้ฉับใจเมาอาทลายสนู่แล้วจำส่วนเนี่ยกระหันเนี่ยกระหันจับกระเพื่อมหรือจับมันยืนในจับมันพวกนี้มันคลาดมันคลาดชลวดตึกเลยบ้านไอ้งามคือโจขนมตึกโจรมาดอดขนมตึกหายอัดเคืองกระเพื่อว้าฮ่าฮ่าฮ่ากระเพื่อน้องกันเลยนะถ้ากระเพื่อจะกลัวอันนี้อักลัวจังกระเพื่อที่อ๋ออักเท้าโอ้เพื่อนน้องไหนนะอักกระเพื่อไอ้ชักดอกเลยนี่สบายอยู่ใช่กี้สัมเปิ้ลเมียสัมเปิ้ลเมียฮะไอ้เมียรวยไม่ก็ไอ้มันจะเธอกลายเชียงเมียไอ้ดาวไอ้ลืมมันดาวเยอะมันดาวจะได้ขาดไอ้อัดดาวรื้อฮะไอ้ดาวอัดอาเล่าอันสู้อากระเปื้อไอ้คลายไทยรื้อเยอะมันคลายได้ไม่ไอ้ไอ้กุบเมายังไอ้ประกาศไอ้คลายแล้วกระเพื่อมวยนะกระเพื่อมวยนะเมื่ออันนี้เพลือมืออัดคืนกระเพื่อเลยเนี่ยหน้ามวยแกกระเพื่อมาไอ้คลังไอ้โจมันเนี่ยมันโดนอ่ะตัวยิ่งมันละหันไอ้โจงอ่ะถูกไปเชื่อมโจจับเบียมันชุบมันแมนกระเพื่อเต้นนี่ปองกระเพื่อเบียเชี่ยกระเพื่อระลุติเนี่ยทหารใครขยมนั่งเลิกตับตึกจับเบี้ยอ้อยบานเต้าใครไอ้กบใช่กี่บ่ายเลิกตักปืนเลยนะเนี่ยกระเพื่อบ่ายติดไหมไอ้บ่ายติดไม่อาจจะด่าเลยครั้งเลยโอ้ยยี่บ่ายยังมาเปรกโอ้ยไอ้กระเพื่อเวียมมันอาจจะแก้มันตายยืงฮะเยอะจิตครูสิแก้วสิทมอไอ้จะครูสีขนมไอ้ก็ไอ้มันจะรู้แก้วรู้ทมอไอ้มันรู้กระเพื่อไอ้ยืนแล้วไม่มากำจัดไอ้เฮียจ่ายเงินเรื่องไอ้จะมือไอ้บ้านจะไอ้มาจองกำจัดยังไอ้โจ้ละโอเคโอ้ยโอเคปะบุไอ้เล็กน้ำปะเยี่ยกันหาตีนไอ้โอเคไอ้กรมเรียกจันไอ้กระเพื่อไอ้เจ้าเนี่ยเยี่ยมเนี่ยไอ้เนี่ยต่อหมดแบบแป๊ะไอ้นี่เยี่ยมหมดต่อหมดโจ้ละอีมอไดตะเตซะด่านี่คู่อังตกดาวนูมันกิลวยบันนังเว้ยมาจูละมันไอ้ไอ้เอ้ยเอ้ยชื่ออีจาโอ้ยอุ้ยเอาไรงอมซันฮ่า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 ทมุบอับอังกระปุ๊ดปนังอดคลาดเก้ไอ้กระเปื้อปนาบ่ายคลาดก้นกระเปื้อสดมันก้นไอ้ไม่หนึ่งคลาดไอ้ชิบะอดคลาดเลยนางมาไหนชวนเอาหยุดไม่ใช่มาลงแถวดอนนะโอ้ยชื่อนะไอ้สลับเจ้าอันนี้โน้สกสกมันจองแต่แล้วมารู้สิใครสลับคุณไอ้เอาน้ำกาฉุกเอ้ยดองนู้เห็นแล้วนะอากระเปื้อเยอะแล้วนี่เฮ้ยน้องน้ำมึงเคยยังมาเคยไงเคยแต่สมเลยยังมาไปให้อัดพี่เยอะมือไอ้นะฮ่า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 ไอ้ใหญ่กระเพื่อนึงไอ้นี่ใจกระเพื่อไอ้เชื่อไอ้ผู้เลยนึงกระเพื่อแม่น่ะ
ยังจะกระเพื่อทำไมยังละหายจะกระเพื่อไอ้นี่ชั่วชาร์วันน่ะอ้าวยังละชั่วชาร์วันโอ้ชาร์วันไอ้มันจับในสปูมีมาหาไอ้ปลอมคลายยังไงตัวยังคลายไอ้นะยังคลายหายไอ้คลายไอ้ชาร์วันยังด่านักคลายโจรยังไงชาร์วันไอ้เมตตาหนักยมเตือนบ้านบ่สั่นเจ้าเองชาร์วันหาโจรมาใช้อันเนี้ยคือคลายใจยังยังด่านักคลายด่าโจรเลยคลายเอาจังเคยมุกชาร์วันนะใช่ปะโอ้ไอ้จังเคยมุกยอใช่ปะไอ้นั่งไอ้ไอ้เคยกันจะคลายกันเลยคลายเลยคลายเลยเฮ็ดไอ้บ้านเจ้าเองมันคลายยังอาชาร์วันอาทามทมอีครวนยังตุ๊ดแล้วทมแล้วตุ๊ดแล้วเนี่ยแน่อากระเปื้อเฮียนซีครูไอ้หนาเคยเยจะสไตล์ครูสลับมาตอยซารุกไอ้เนี่ยไอ้กระปุกจะยั่วจะร้อนเลยแน่เว้ยอาชาร์วันเนี่ยอากระเปื้ออับไรยาเดี๋ยวนี้จับไทยครูไอ้ยาสลับมาสาการจับเนียงสปูมีงาโลกมองเอ้ที่ฟังสาแม่อากเปอร์โมหาเท้าเตียบเปรียบยี่อาชาร์วันเนียไอ้กระปุกไม่รู้จะร้อนเลยไอ้ทอกเตียบหน้าชาร์วันคราวปีไอ้จำลองครูเราสมมติในนี้สมมติมันตายปะเนาะไอ้บ่ายจีเฮียนหาเล็บครูไอ้ต้นแต่สลับไอ้ปัจจุบันจะรอมาเฮ้ยกาดยืนเช่นตู้ไทยยืนเล็บครูดักลูกน้องพวกไปเปิดนู่นมือยืดยืนเปิดชั่วไอ้กระเปิดนั่งอย่าอัดปากชั่วเลยอย่าเพี้ยเพี้ยถ้ากระเปิดได้ไอ้ไม่ตู้แต่เวียบานเอาเล่นโทรศัพท์ยืงยืงก็ตะเพียจมูกหนึ่งครูมันตะเพียยังเล็บครูหาดับเปิลนู่นเถื่อสิงเครียมจมูกวิ่งอ้อมผมเปิลยุบผมเปิลทั้งไงไปยังยังเครียครูมาเว้นครูก็สลับบัดบ้องชีวิตได้ซาไรล้านเป็ดเอาทำไมมาอยู่นี่ล้านเป็ดไอ้ไม่ต้องซาเตะอาชาร์วันไปนี่จะแทนสัตว์บ่อยหายไอ้ฉับดอกเล่นยังสเปิร์มีเอาเยอะเพลียมเบอร์ไอ้มันเอาอะไรเต้ยังสำหรับไอ้เพลียมเฮ้ยไอ้จ้องบ้านสเปิร์มีเหม็นหรือเท่าไหร่อะไรเต้ไอ้ล้างตะปุยยงจมูกเราคลายพนมปัดจะยองย่อยไอ้พวกคนไอ้บ่อยยังมันเอาจะได้ขาดเฮ้ยฉับระบบสวาสันกูอยากนึกมดมันเต้นอะไรอย่าจับเลยจับโอ้ยโอ้ยเออันจับอันตายจ้ะโอ้ยเพลงติ๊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 งล้ออยากกินจ่าจังวะไอ้ปกุลนี่สมบูรณ์มีเอาอดบ้านอดไอ้เจ้ยังนึงเอาสมบูรณ์มีโอ้เนียงชอบจะสีกาบ้านเลยลูกเศรษฐีเอาดิเก็บปกุลนี่สมบูรณ์มีเอาเขียงหายทำเอาโอ้เนียงสมบูรณ์มีมาทำมาไล่ส่องก็เอาละมาเป้าអូលោកសិទ្ធីអើមិនហើយអ្នកក្លាហាននេះអាកពើឆាក្តៅឯណាកពើនេះចំអត់មិនចំទេកពើកពើនេះបាទងាប់អញស្មាប្រគួយឥឡូវខ្ញុំគេប្រគល់នាងសពើមាសខ្ញុំហើយឯងឆាប់ប្រគល់កូនស្រីយើងមកវិញមកនេះអីជានាងទៀតនាងទៀតមិនប្រពន្ធអញណាអូចាំហើយកពើឯងដូចចិញ្ចក់ណាស្រឡាញ់ចាប់បកុលកូនយើងមកឯងហ៊ានចាប់កូនស្រីយើងទៅឯងមើលដៃយើងអត់ច្បាស់
ប្រយ័ត្នយើងសម្លាប់អីហើយដៃសិនទៅស្នាមដួលម៉ូតូណាឯណាកូនអញទៅយកកូនអញមកកូនចាប់ទៅស៊ីកាហើយមិនបានឲ្យកូនអញទៅស៊ីកាវិញចាប់ឲ្យខ្ញុំវារោងច្រើនពេកទៅទៅទៅយកមកលឿនតិចទៀតមកហើយមិនបុកដោតអាំងដូចសាច់គោលើជំនាញខាងបុកទៅលឿនឡើងចាប់ពោមៀហើយអើយតែយកនាងទៅទុកឯណាបែរដើរស្រែកចឹងឯមិនទៅហៅមកកូនធ្វើមកប្តីខ្ញុំលោកប្តីភូមិលីភូមិឡាអូនចាំបងអូនអញទៅយកសាពៅមាសមកពូម្នាក់នឹងចង្រៃណាចុះគេមកយកសាពៅមាសមកឲ្យគេវិញបងណាកូនអស់លេសាពៅមាសទៅខ្ញុំនឹងលើកសាពៅមាសកូនខ្ញុំឲ្យទៅឯងណាអរគុណណានឹងទ្រព្យសម្បត្តិជាច្រើនទៀតអរគុណហើយដល់អ្នកក្លាហានដែលបានជួយកូនខ្ញុំណាបាទអរគុណណាលោកសទ្ធីហើយឯងពីថ្ងៃនឹងឈប់តពូពូអូយកូនណែកូនណឡោឲ្យកូនកូនមានឪពុកឯណាសពើមានកូនមានប៉ុណ្ណឹងអរគុណដល់បងប្រុសទៅណាអរគុណអ្នកក្លាហាននេះមិនដែរមែនជាគូប្រៃរបស់ខ្ញុំពុកហ្នឹងហើយកូនគាត់ជាអ្នកក្លាហានណាមិនដែរអាចារ្យវ៉ាន់អ្នកក្លាហានឯងយកវិញទៅឯងមកបាននាងនឹងទៅប្រកាសជាលលាយអស់ហើយលៀងស៊ីច្រើនណាស់មិនចាញ់គ្រូប្រមាណទេហើយចាប់យើងមកទៅអីអញមិនដឹងសពើមាសមៀតចឹងអញសុកចិត្តនៅនៅនោះផឹកកាហ្វេស៊ីកាទៀវតែឥឡូវពួកខ្ញុំសន្យាថាលើកខ្ញុំឲ្យទៅលាក់ខ្លាហានហើយឥឡូវអីទេខ្ញុំលើកឲ្យណាមិនអត់ទេមិនបាច់ខ្លាចចិត្តអីទេបាត់ទៅចូលមកដល់អាងវាស៊ីកូនកាពើឡើងអស់កូនអញវេទនាមែនអាស៊ីកូនកាពើណែអាតើចាំអត់មានមួយទៀតទេអមួយធំជាងហ្នឹងម្ដាយប្រំប្រៃខ្ញុំហ្នឹងឯងស្អាតជាងគេបងអើយល់ហើយលោកអើយអាយ៉ាមធូងងបើចាំបានហើយក្មួយណាចាំអត់ដាក់សពើមាសដាក់មីកម៉ាប់មាសកុំបកាយអីធ្វើមិនហ្នឹងឯងគូប្រេងយើងនេះមិនសពើមាសទេសពើអីអើអរគុណណាស់កំរងរឿងកំ្លែងខ្លីសិនមកទៅចប់តែប៉ុណ្ណេះព្រោះខ្ញុំឆ្កងពីសំដីកាយការតាមសំរុំសូមអធិស្ឋានផងដែរ